భటుక్ భైరవ్. హలో, ఇప్పుడు మనము కాశీలో భటుక్ భైరవ్ అంటారండి. ఇది చాలా ఫేమస్ అయిన టెంపుల్. ఇక్కడ ఆదివారం రోజు స్వామికి మద్యాన్ని మాంసాన్ని కూడా సమర్పిస్తారంట ప్రసాదంగా. మేమైతే సండే రాలేకపోయాము. ఈరోజు గురువారం అండి మేము ఇక్కడికి వచ్చింది. భటుక్ భైరవ్ ఇక్కడికి వచ్చి స్వామిని దర్శనం చేసుకుంటే వాళ్ళకి శనీశ్వర స్వామి బాధలను కూడా నివృత్తి లభిస్తుంది అని చెప్తున్నారు ఇక్కడ. సరేనండి, మరి కాశీలో ఉన్న 8 మంది భైరవులలో మనం ముఖ్యంగా దర్శించవలసింది కాలభైరవుడిని, తర్వాత భటుక్ భైరవుడిని అంటండి. ఇక్కడ వీళ్ళైతే ఖచ్చితంగా కాలభైరవుడి దర్శనం చేసుకొని స్వామివారిని దర్శించుకున్న తర్వాత ఇక్కడ భటుక్ భైరవ మందిరానికొచ్చి దర్శనం అయితే చేసుకోవాలంటండి. ఖచ్చితంగా ఇక్కడికొచ్చి దర్శనం చేసుకుంటే మంచిది అని చెప్తున్నారండి వీళ్ళు. కార్తీక మాసంలో వచ్చే అష్టముల్లో ఆదివారం అమావాస్య వచ్చిన రోజు పౌర్ణమికి ఇక్కడ స్వామికి విశేషంగా పూజలు నిర్వహిస్తారండి. స్వామికి ఇక్కడ సాత్విక నివేదనతో పాటు వామాచారంలో ఉండే నివేదనలు కూడా ఇక్కడ చేస్తారంటండి. అంటే మద్యం, మాంసం కూడా ఇక్కడ ఈ స్వామికి నైవేద్యంగా సమర్పించి అది తినే భక్తులకి మాత్రం ఆ రోజు ఆ నైవేద్యాన్ని కూడా వితరణ చేస్తారంటండి. భటుక్ భైరవ్ అంటే బాల భైరవుడు అని అర్థం అండి. ఇక్కడ స్వామి మనకు బాలుడి రూపంలో దర్శనమిస్తారు. ఎంతో చక్కని రూపంతో చక్కగా ఉంటాడండి స్వామి ఇక్కడ. తీవ్రమైన కష్టాలతో బాధపడేవాళ్ళు, ఆర్థిక ఇబ్బందులతో బాధపడేవాళ్ళు, గ్రహ దోషాలతో బాధపడేవాళ్ళు ఇక్కడికి వచ్చి స్వామిని దర్శించుకుంటే తప్పకుండా వాళ్ళ కష్టాలు తీరుతాయని ఇక్కడ స్థల పురాణంలో చెప్పబడిందండి. ఈ భటుక్ భైరవ స్వామికి చిన్న కథ అయితే ఉందండి. అదైతే ఇప్పుడు నేను మీకు చెప్తాను. పూర్వం ఆపద అనే రాక్షసుడు ఉండేవాడంటండి. అతను మానవుల్ని, దేవతల్ని, ఋషుల్ని పీడిస్తూ ఉండేవాడంట. ధర్మాన్ని నాశనం చేస్తూ అధర్మమైన పనులన్నీ చేసేవాడంటండి. అది భరించలేక దేవతలు, మానవులు, ఋషులు అందరూ ఈశ్వరుణ్ణి వేడుకోగా స్వామి ఇక్కడ బాల భైరవుడిగా అవతరించి ఆపద అనే రాక్షసుణ్ణి సంహరించి ఇక్కడ భక్తులను కాపాడటానికి వెలిసాడంటండి. ఇవేనండి భటుక్ భైరవ్ మందిర్ విశేషాలు. నేను తెలుసుకున్నవి, ఇక్కడ చదివినవి అన్నీ మీకు షేర్ చేశానని అనుకుంటున్నానండి. ఓకే ఫ్రెండ్స్, మరో గుడి విశేషాలతో మళ్ళీ కలుసుకుందాం. ఇట్లు జర్నీ విత్ లక్ష్మి.